উগ্গো ফসল লই সমিতি ন হয়। সমিতির আমি শ্রমিক অলর বেতন দিছি গই। আর 1.5 লাখ টিঁয়া আছিল, 1.5 লাখ টিঁয়া 50,000 টিঁয়া বেতন দিয়ে, আর 2.5 লাখ টিঁয়া আছিল। আইবার সময় আঁরে বের গেইয়েরে, এই আওয়ামী লীগ সন্ত্রাসী অলে, কবির, আমানুল্লাহ, ইতারা বেগ্গুন বের গেইয়েরে আঁর 1 লাখ টিঁয়া লই ফেলি, আঁরে মারিয়েরে, ইয়ে গরি ফেলি। আঁরে মারি ফেলি দিত, আঁরে মারি ফেলি দিত। আর সরকারর হাছে আঁরা এক্কা বিচার চাই দে, আর আঁই বিএনপি গরি বলে 2012 সালে আঁরে এক্কা মামলা দিয়ে কবিরে, ইতে আওয়ামী লীগর কোন সূত্র থাকে। আঁই যে আজ বিএনপি গরি দে আঁরে মারি ফেলি দিত। আজ আঁর ভাই যদি ন যাইতো, আঁরে মারি ফেলি দিত। আঁই বিএনপি গরি দে তোলে আজ আঁরে মারি ফেলি দিত, আঁরে বিভিন্ন রকমর ব্যবসা বাণিজ্য আছে, ওই গোনা লইয়েরে। ইতে গোনাত গেইয়ে দে মানুষরে বেতন দিবিল্লাই। মাছর ফজর টিঁয়া ফইসা লইয়েরে গেইয়ে মানুষরে বেতন দিবিল্লাই। এত্তুন আইবার সতি নতুন বাজার ডাক্তার আইসুর দোয়ানর সামনেদি ধরি কবির গ্রুপর মাইনষে আমানুল্লাহ, কবির, এমদাদুল্লাহ, আলী হোসেন, গিয়াসউদ্দিন, মৌলভী আবুল হোসেন, আবুল হোসেনর ফোয়া, ইতারা বেক্কুনে ধরি আঁর ভাইরে ইয়ান দি ধরি মারিয়েরে উত্তম গরি লাগাই। আঁরাল্লাই দুই এক মাস আগে লবণর মাঠ লইয়েরে, আঁরার খতিয়ানভুক্ত জাগা লইয়েরে, ইতারা আঁরার জাগার উপরে দখল গইত্তো চার। এই অবস্থা, এই একবার মারামারি ন অওয়া কিয়ল্লা, এনে দূরে দূরে অইয়ে যারগা তে ছেড়ে দিয়ে। এই অবস্থার মধ্যে ওই আঁর ভাই ইয়ারে গেইয়ে দে, আঁর ভাইত্তুন চাপর মধ্যে ফকেটত টিঁয়া আছে দে, টিঁয়াগুন লইবিল্লাই, আর আঁর ভাইরে মারিবিল্লাই। এই পরিকল্পিত আঁরা বেক্কুনরে, আঁরা প্রায় 25 জন মতো আঘাত। আঁর ভাইরে আনতাম গেদি। 25 জন মতো মাইনষরে আঁরা গুলি গরি, দেশি অস্ত্র দিয়ে গুলি। ইতারা টিন লই, কে ঘরত্তুন, কে লুকি গরের, কে লুকি গরের, কে গুলি গরের দে। যে যিন্দি পারে ইন্দি, মানে 3200 দেশি অস্ত্র দি। আঁরারে বাদে আঁরার কিছু। এখন আপনারা কি চান? আঁরা ইয়ান প্রশাসনর কাছে সুষ্ঠুভাবে বিচারগান চাই। আঁর ভাইরে, আঁর ভাইরে সুন্দর গরি ইতারা ওসিরে মাইরধর গরের, আঁরা যাইঙ্গে দেশি অস্ত্র লই, কবির, এমদাদুল্লাহ, ফারুক, গিয়াসউদ্দিন, এগুলো অস্ত্র লই আঁরারে এতো গুলি গরা শুরু। আর ইন্নারে আঁরা লুকি থাকি দে গুলি গরা শুরু ইতারা। ইতারা 20-30 জন, 20-30 জন, 50 জন আঁরার এতো দূরে শুরু তন লইরে। আর ইন্নারে আঁরার আবাদি দাম বাসিন্নারে ইরে। আঁরারে ইতারা এল্লে গুলি গরে, আঁরার মানুষ ভাই ধরা বহুত গুলি, আঁরা বেশি গুলি গরে। আঁরারে কিছু না রাহা মারে ইরা বাজি। আঁরা বিচারগান আইনত্তু চাই বাজি আঁরা। এক লাইন ধরি তুই অনি আঁরা কইছম। আচ্ছা, হন না। হন, হন না। এরে ডাক্তার আইসে তোমার সামনে যখন মারি লড়াই কি। আঁরা কে, আঁই আসি বিরুদ্ধ কোনো হয়নি, বিরুদ্ধ মাসা দিতে পারছি বিরুদ্ধ। এই দূর আঁই আর যাইবার পর, আঁই আর পৌঁছি ন পারি। এই দূর আর গুলি হইছে। এই দূর আর গুলি, মানে লুম গিয়ে, বেগুন গুলি করে, মানে আর খাইলে, কি আর তো খালি। ইতারা কবির গ্রুপর মাইনষে মারি ডাক্তার আইসুর দোয়ানর সামনেদি মারিয়েরে ঠালাইয়ের গি, উত্তর দঙ্গরে লেটাইয়ের গি। আঁরা যখন এনতে গেই, আঁরা বন্ধ উদ্দিদি বিলুত্তুন। আঁরা যখন এনতে গেই, এদ্দুর মাঝে অতর্কিতভাবে দেশি 3200 অস্ত্র লই, ইতারা 100 মতো অইবো মানুষ, টিন টিন লই, আঁরারে বাজি গুলি গরি কিছু ন লাগে, আঁরা বিচারগান প্রশাসনর কাছে চাই।